คนที่บ่ได้ฝึกหัดศึกษาธรรมะ บ่รู้จักปัจจุบันเด้ ปัจจุบัน ณ ขณะนี้ ตรงหน้าตรงนี้นี่สิบ่รู้จัก สิปรุงแต่งเรื่องของเมื่อวานเอา เนี่ย เลยเปรียบเทียบให้ทุกคนได้เข้าใจ งานใดที่บ่ทันได้สำเร็จเสร็จสิ้น เฮาสิต้องทำต่องานนั้นต่อไป เปรียบเสมือนดังว่าตัณหาใดที่เรายังไม่อิ่มไม่พอ เฮาต้องกลับมาสะสางตัณหานั้น ความอยากนั้น ให้เป็นไปดังที่อุปาทานไว้ คือความยึดเอาไว้ ว่าอยากให้มันเป็นแบบนั้นแบบนี้ ว่ามื้อนี้เป็นมื้อวาน มื้อนี้เป็นมื้อวาน มื้อนี้เฮาก็ทำงานของมื้อวานนี่เอง เฮาบ่ทันได้แล้วงาน บ่ทันเสร็จงาน บ่ทันได้สมหวัง เรื่องของตัณหาจึงบอกว่ามันหาที่สุดไม่ได้ หาที่สุดไม่ได้นี่คือบ่ฮู้ว่าสิพอยามใด สิพอเวลาใด เมื่อเสร็จสิ้นงานนี้แล้วนี่ เอา ดำนาแล้ว ก็ว่าสิแล้วไปเลยก็บ่ ก็อยากปลูกอ้อย ปลูกมัน ใส่ปุ๋ยสวนยาง สวนมัน ก็ยังคิดต่อไปในเรื่องสิเกี่ยวข้าว คิดต่อไปในเรื่องสิใส่เหล้า คิดต่อไปในเรื่องสิใส่หนี้ นั่นแหละ จึงเปรียบเทียบว่าเมื่อวานนี้นี่เปรียบดูดังว่าอดีตชาติ วันนี้นี่เฮาบ่รู้สึกตัวด้วยซ้ำว่าเฮากำลังอยู่กับเมื่อวาน ถ้าเฮาคิดถึงเมื่อวานนี้ ก็คือพรุ่งนี้ก็ได้เกิดขึ้นแล้ว หมายถึงอนาคตชาติ หรือภพหน้าได้เกิดขึ้นแล้ว ความทรงจำของคนลบเลือนบ่ออกดอก ความทรงจำ ความจำได้หมายรู้ในความรู้สึกต่างๆ จำบุคคลนั้น จำบุคคลนี้ เรื่องราวต่างๆ นั่นแหละ จึงบอกให้ทุกคนพอได้เข้าใจ พอได้คิดไปมั่ง สมมุติว่าวันนี้เป็นเมื่อวานนี้นี่ คือเฮาทำงานของเมื่อวานนี้ได้วันนี้ เพราะว่าเฮาบ่ทันได้เสร็จสิ้นการงาน แล้วเฮาบ่รู้จักคำว่าพอ เฮาก็เลยวันนี้ เนี่ย เฮาก็ทำของเมื่อวานนี้ แต่วันนี้จะเป็นเมื่อวานนี้ เป็นของพรุ่งนี้ อันนี้เปรียบเทียบอีกอย่างหนึ่ง ในขณะที่เฮาทำงานมาทั้งวัน ทำงานมาทั้งวัน แล้วก็มานอนหลับไป ไม่ได้ต่างจากตายเด้ คนนอนหลับบ่ต่างจากคนตายเด้ แต่สิ่งที่ค้างคาไว้ในความคิด คิดไว้ คำนวณคำนึงไว้ ว่ามื้ออื่นเสร็จอันนั้นต่อ พรุ่งนี้จะทำอันนั้นอันนี้ต่อ คือมื้อนี้นอนหลับแล้ว ใคร่ครวญก่อนที่จะหลับอีก ใคร่ครวญไปเรื่อย แล้วก็เผลอหลับไป นั่นแหละไม่ได้ต่างจากคนตาย ถ้าตื่นก็มาทำของเมื่อวานนี้ต่อ ถ้าบ่ตื่นเด้ ตาย แล้วตายแล้วไปไส ทุกคนเคยคิดอยู่บ่ ความคิดสุดท้ายที่เฮาคิดถึงไหม ความคิดสุดท้ายที่เฮาคิดถึงเรื่องการเรื่องงานต่างๆ ที่เฮาวางแผนไว้ว่ามื้ออื่นสิไปใส่ปุ๋ยบ่ มื้ออื่นสิไปเยี่ยมลูกบ่ มื้ออื่นสิไปเยี่ยมหลาน มื้ออื่นสิไปทำธุระอันนั้นอันนี้ จิตสุดท้าย จิตมีที่ตั้ง ความคิดนั้นไปปรุงแต่งเรื่องนั้นๆ กับบุคคลนั้นๆ สัตว์นั้นๆ สิ่งของนั้นๆ นั่นแหละ จิตจึงมีที่ตั้ง ถึงว่าผู้นั้นตายไปแล้ว โดยจุดหมายคือ ความคิดสุดท้ายที่เฮาคิดถึง มันสิพุ่งไป แต่ว่ามันบ่ได้ไปตามที่คิดพุ่งไปเด้ มันสิเป็นไปตามอารมณ์ อารมณ์ความพอใจกับไม่พอใจนี่เอง ว่าเฮามี บางคนมีเรื่องสิขึ้นโรงขึ้นศาล คิดไว้ กูสิแก้ตัวว่าจั่งใด กูจะเอาแนวใดมาสู้นอน นี่คืออารมณ์ที่ไม่พอใจ อยากต่อสู้กับบุคคลที่เป็นโจทก์เป็นจำเลยกันนั่นแหละ คิดไว้ บ่พอใจเด้ ถ้าเฮาตายตอนนั้นเด้ จิตมีที่ตั้ง ตั้งกับบุคคลนั้นไว้ซะก่อน แต่ว่าบ่ได้ไปหาคนนั้นเด้ วืดไปในระหว่างกลางทางที่เกิดอารมณ์ขึ้น อารมณ์โกรธ อารมณ์ไม่พอใจ คับแค้นใจ ลงนรกทันที เนี่ย เปรียบเทียบให้พวกเจ้าเข้าใจง่ายๆ ลงนรกเลยเด้นั่น ง่ายๆ นรก หรือคนที่คิดเรื่องพรุ่งนี้จะไปตัดอ้อย ใส่ปุ๋ยข้าว หรืออัดน้ำคันนา เกี่ยวกับทุ่งนา เกี่ยวกับเกษตรที่เจ้าของเฮ็ดไว้ หลับไป ความคิดสุดท้ายที่คิดถึงทุ่งนา เรือกสวนไร่นานั่นน่ะ กิจการต่างๆ นั่นน่ะ บ่ว่าแต่เรือกสวนไร่นา กิจการต่างๆ นะ ค้าขาย ไปขายของหม่องหั้นหม่องนี้ จั่งซี้ ตายในขณะความคิดสุดท้ายออกไป พวกนี้สิเป็นเดรัจฉานเด้อ มันง่ายๆ เด้ พวกเจ้า พวกเจ้าเคยคิดบ่แนวจั่งซี้ นั่นแหละ คนที่เข้าใจ คนที่ฟังธรรมเท่านั้นจึงจะเข้าใจเรื่องวิธีการเกิดของหมู่สัตว์ทั้งหลาย และคนที่ฟังธรรมเท่านั้นจึงจะเห็นทุกข์อยู่ในตนเอง ทุกข์ภายนอกก็แค่ร่างกาย ทุกข์ภายในก็คือความคิดที่ปรารถนา ยึดมั่นถือมั่น เพิ่นเอิ้นว่ายึด อยากได้ดังใจแบบนั้นแบบนี้ คนที่ฟังธรรมเท่านั้นจึงจะหาวิธีออกจากทุกข์ให้ตัวเองได้ หลายคนบ่เชื่อด้วยซ้ำว่าเรื่องกรรม กรรมคือหยัง กรรมคือผู้อื่นดลบันดาล บ่แม่นเด้ กรรมคือการกระทำของตัวเอง จิตเจตนา นั่นแหละคือความคิด คำว่าจิตเจตนา เจตสิก ตะกี้คนโบราณเขียน จิเจรุนิ จิหมายถึงจิต จิตก็แปลว่า เทิงความจำได้หมายรู้ ความรู้สึกต่างๆ ที่มันรวมไว้ในความรู้สึกเฮาเองเนี่ย เอิ้นว่าจิตก็เลย ทั้งที่พอใจก็มีอยู่ ไม่พอใจก็มีอยู่ เพิ่นบัดนี้แยกออกมาว่าเวทนาหมายถึงความรู้สึกของใจเฮานี่เอง สัญญาหมายถึงความจำต่างๆ เรื่องราวต่างๆ อยู่ในจิตเฮานี่เอง สังขารก็อยู่ในจิตเฮาเอง วิญญาณรับรู้แห่งความรู้สึกก็อยู่ในจิตเฮาเอง หลวงพ่อก็เลยอยากให้ทุกคนเข้าใจง่ายๆ พวกเมื่อวานเฮาก็จื่อได้ เมื่อวานเฮาก็มีอารมณ์พอใจกับบ่พอใจมั่ง กับบุคคลนั่นพอใจ กับบุคคลนี้ไม่พอใจ กับหมานั่น สัตว์นั่น สิ่งนั่นพอใจไม่พอใจ มันสิสั่งสมไว้ อันนี้เอิ้นว่าใจ ใจ ใจ หรือเอิ้นว่าจิต จิตกับผู้รู้ ผู้รู้กับจิต หรือใจ บัดนี้เว้าถึงว่าความรู้สึกทั้งหลายที่เฮาคิดนึกถึง ก็เอิ้นว่าใจ เอิ้นว่าจิต ว่านี่เฮาคิดอิหยังค้างไว้ แต่ว่าเฮาเสือกตายไปซะ ไปตามที่คิดเด้อ นั่นแหละ คนเราจะเป็นไปตามสิ่งที่คิด แต่ไม่ได้เป็นไปดังคิดดังใจหมายมั่นตั้งเอาไว้เด้ เป็นไปตามสิ่งที่คิด อาศัยความคิดนี่ไปหาบุคคลที่เกลียดมั่ง ในขณะที่ปรุงแต่ง คือเฮา คนเกลียดเฮาบ่พอใจอยู่แล้ว เฮาต้องการฆ่ามันตาย เฮาต้องการมันฉิบหาย นั่นแหละอารมณ์ อารมณ์ไม่พอใจ ตัวนั้นแหละภพ ตัวนั้นแหละภพเกิด แต่ว่าอาศัยบุคคลที่ทะเลาะกันก่อน หรือพอใจกันก่อน หรืออาศัยสิ่งของที่พอใจก่อน เป็นตัวคิด คิดไป ตายในระหว่างนั้น นอน เฮาน่ะทำงานมาทั้งวัน มานอนแล้วเฮาก็คิดทำงานต่อ ความคิดจิตเจตนา คิดเรื่องนั้นเรื่องนี้ แล้วก็หลับไป ตายซ้ำ จิตสุดท้ายพวกเจ้าตกค้างอยู่ไส ความคิดสุดท้ายตกค้างอยู่ที่อารมณ์ใดกับใคร บุคคลผู้ใด สัตว์ใด สิ่งของใด พวกเฮาสิเป็นไปตามนั้น ไปเกิดในภพนั้นๆ บัดนี้ นี่แหละคำว่าแยกภพ บ่แม่นภพหน้าสิตายแล้วจั่ง บ่แม่นตายแล้วจั่งไปเด้ มันสร้างไว้ก่อนที่จะตาย สร้างไว้ตรงที่คิดนั่นเอง ว่านี่ผิดเถียงกันไว้กับไทนาติดกัน เฮือนติดกัน ทะเลาะกัน เถียงกันไว้ เก็บมาคิดก่อนที่สิหลับอีก พอแต่หลับตายซ้ำ ไปนรก นั่นแหละ จื่อไว้ง่ายๆ หนึ่งเด้ เพราะว่าอารมณ์มันบ่พอใจ มันขุ่นมัว มันปฏิฆะ มันอาฆาต มันสิเป็นไปตามอารมณ์นั้น อารมณ์ที่พอใจเด้ พอใจในการว่าหลานสอบได้ที่หนึ่ง ลูกสอบได้ที่หนึ่ง สอบได้เข้าปริญญาได้ หรือได้เป็นเจ้าเป็นนายนั่นนี่ เอาไปอ้างหมู่ ก็คิดภูมิใจในตัวเอง แล้วก็นอนหลับตายไป เดรัจฉาน เข้าใจว่าล่ะนะ มันบ่แม่นธรรมดาเด้ ความหลงเกิดขนาดนั้น ตายด้วยโลภก็เป็นเปรตอยู่แล้ว ตายด้วยโกรธก็ลงนรกอยู่แล้ว ตายด้วยหลงก็ไปสู่เดรัจฉานนั่นเอง นั่นแหละเพิ่นว่าโลภโกรธหลง เหมือนคนที่ตายแล้วไปสวรรค์นี่ คิดทวนบทสวดมนต์ สวดไป สวดไป แล้วก็หลับไปกับบทสวดมนต์ ตายไปสวรรค์ คิดถึงพระพุทธรูป หรือคิดถึงพระสงฆ์ที่เฮาเคารพนับถือ คิดไป คิดไป ตายซ้ำก็ไปสวรรค์ คนทรงฌานตายก็ไปสวรรค์ พรหมโลกตัวนี้ แล้วจั่งว่ามันต้องมีการฝึกเอาเด้อ คนที่ไปนิพพานคือคนเมื่อวานก็ไม่มี เมื่อไม่มีเมื่อวาน บ่คิดถึงเมื่อวาน บ่คิดถึงเรื่องราวเก่าๆ ของเมื่อวาน ไม่คิดถึงบุคคล สัตว์ สิ่งของ ความคิดปรุงแต่งก็เกิดขึ้นไม่ได้ อารมณ์ย่อมเกิดขึ้นไม่ได้ ภพดับ สัญญา คือเรื่องเก่าๆ ของเมื่อวานนี่ที่เฮาคิด คนเฮาคิดถึงอดีตเบิด บ่มีผู้ใดคิดถึงอนาคต ฟังดีๆ เด้อ แล้วเอาไปพิจารณาเทียบเท่าตัวเอง คนเฮาคิดถึงอดีต แม้นคิดถึงบุคคลที่ตายไปแล้วนั่น ลืมเป็นบ่นั่น บ่ลืมเด้สัญญาอันนี้ ความจำต่างๆ บ่ลืมเด้นี่ คิดถึงคนที่ตายไปแล้วก็ช่าง คนที่ยังไม่ตายก็ตาม หรือสัตว์ที่ตายไปแล้ว หรือยังไม่ตายก็ตาม หรือสิ่งของที่พังเสื่อมสลายไปแล้ว หรือสิ่งของที่มีอยู่ก็ตาม คิดถึง คิดเมื่อวานนี่ คิดถึงเรื่องเก่าๆ ความทรงจำเก่าๆ ของเมื่อวานนี่ ในขณะที่เราคิด เราเกิดอารมณ์ความรู้สึก นั่นแหละพรุ่งนี้หรือชาติหน้า หรือภพหน้าได้เกิดขึ้นแล้ว เข้าใจบ่ล่ะ เพิ่นจึงมีวิธีการสอน วิธีการแนะให้ทุกคนออกจากการเวียนว่ายตายเกิด ความเกิดมันเป็นทุกข์อยู่แล้ว เกิดเป็นหยังก็ทุกข์เบิดนั่นแหละ หิว ร้อน หนาว เจ็บไข้ได้ป่วย พลัดพรากจากสิ่งที่รัก ทุกข์เบิด ปวดหัวปวดแข้ว ร่างกายนี่เป็นรังของโรค ร่างกายนี่เป็นภาชนะรองรับความเจ็บปวดทุกชนิด ปวดหัว ปวดแข้ว ปวดหลัง ทุกอย่างแหละที่ปวด แล้วก็ร่างกายนี่ชรา ไปยากมายาก เถอะทะ สุดท้ายตาย ทุกข์บ่ล่ะ นั่นแหละ วิธีดับทุกข์ต้องอาศัยคำสอนพุทธเจ้า แล้วไปพากันไปฝึกหัดเอา คำว่าสัญญาคือเรื่องราวเก่าๆ ที่เราคิดถึง เวทยิตะ ถ้าเราไม่คิดถึง ความรู้สึกในความพอใจและไม่พอใจเกิดขึ้นไม่ได้ นิโรธะ หยุดคิดปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น จบ นั่นแหละ ง่ายๆ หนึ่งเด้ละบาดนี่ แต่ว่าเราต้องอาศัยวิธี พุทธเจ้าเฮาเน้นย้ำลงตรงที่อานาปานสติ นั่นเป็นภาษาบาลี เป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้า เย็นที่โพรงจมูก ออกก็เย็นที่โพรงจมูก เข้าก็เย็นที่โพรงจมูก ออกก็โพรงจมูก นั่นแหละ ไม่ว่าจะยืน ไม่ว่าจะเดิน ไม่ว่าจะนั่ง ไม่ว่าจะนอน เป็นวิธีการที่สิเฮ็ดให้เฮาลืมคิดถึงเรื่องราวเก่าๆ ในอดีต ลืมคิดถึงเมื่อวานนี้ หรือเลยเมื่อวานนี้ก็ตาม ปีที่แล้ว 10 ปีที่แล้ว อย่าลืมว่าบ่ลืมก็แล้วกัน ความจำคนบ่ลืมเด้ แต่ว่าในสัญญานั้นเราจะเอามาปรุงแต่งบ่ ปรุงแต่งคิดนึกประกอบกัน อยากให้มันเป็นแบบนั้นแบบนี้ พ่อแม่เฮาตายมาแล้ว 10 ปี 20 ปี 30 ปี จำได้คือเก่า เข้าใจบ่ล่ะ จำได้คือเก่า อย่าคิดว่ามันลืม นั่นแหละคืออดีตชาติ ถ้าจะเปรียบเทียบเข้าใจง่าย อนาคตชาติเด้ ความคิดที่เรากำลังคิดปรุงแต่ง นั่นภพเกิดขึ้นแล้วโลด อารมณ์นั่นแหละคือภพ ถ้าตายตอนปุ๊บก็เป็นไปตามอารมณ์ คนเฮาตายปุ๊บเกิดปุ๊บเด้อ อย่าคิดว่ามานั่งรอเฝ้าซากศพเจ้าของอยู่ 7 มื้อ 15 มื้อ ถ้า 2 เดือน 3 เดือนจึงรู้สึกตัว บ่แม่น ไปตามความคิด ร่างกายนี่ตาย จิตน่ะไม่ตาย จักบ่ล่ะ บ่ตาย ความรู้สึกนั่น จิตนั่น ใจนั่น บ่ตาย จิตไม่มีวันตาย แต่ว่าสิปรุงแต่งแสวงหาให้มันเกิดทุกข์ แล้วไปเกิดในภพหน้า หารูปหาร่างกายใหม่ เป็นไปตามกรรมที่ตัวเองกระทำเด้ เฮากระทำกรรมสิ่งใดไว้ ค้างคาอะไรไว้นี่ เฮายังบ่ทันได้ละออก เนี่ย ก็เป็นไปตามกรรม นั่นแหละเพิ่นว่าสัตว์โลกเป็นไปตามกรรม กรรมก็คือตัวจิตเจตนา ความคิดและมีความรู้สึกพอใจมั่งไม่พอใจมั่ง นั่นแหละกรรมสำเร็จแล้ว ในแต่ละอารมณ์ นอนอยู่ซื่อๆ ก็สร้างกรรมได้เห็นมัน คิดเกลียดคนนั้นรักคนนี้อยู่นี่ นั่นแหละภพเกิดละ และผู้ใดอยากย่นภพชาติลงมาได้ ย่นได้ก็หาฝึกเอา อาศัยสติปัฏฐานสี่ด้วยอานาปานสติ เป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้าและออก อาการปีติเกิด นั่นแหละ ข่มภพเอาไว้ วางจิตเป็นอุเบกขาไว้ ยังไม่รักยังไม่เกลียด เป็นอุเบกขาซะก่อน แล้วมันจะคอยพัฒนาของมันขึ้นไป จนกว่าจะเห็นความคิด หยุดความคิด จับความคิดได้ นั่นแหละ นายช่างผู้สร้างเรือน นายช่างผู้สร้างภพ นายช่างผู้สร้างภาพ ก็คือความคิดเฮาเอง ปรุงแต่งเฮาเอง อารมณ์ความรู้สึกเฮาเอง ทุกคนฝึกได้เสมอกัน บ่เลือกหญิง บ่เลือกชาย เด็กน้อย ผู้เฒ่า ได้ทั้งนั้น นั่นแหละ ถ้าจะพ้นออกจากความเวียนว่ายตายเกิด ก็เห็นโทษ เห็นโทษในความอยากได้ อยากดี อยากมี อยากเป็น โทษคือทุกข์ โทษคือเกิด นั่นแหละโทษมัน โทษทุกอย่าง แต่ว่าให้ทุกคนนั่นน่ะ ผู้ใดจะพ้น ถ้าไผรักลูกรักหลาน รักผัวรักเมีย รักญาติๆ หมู่พวกเพื่อนฝูง มาฝึกเอา ผู้ใดมาถึงหลวงพ่อต้องรู้จักวิธีทรงฌาน ต้องรู้จักวิธีระงับดับความคิด เพื่อบ่ให้ความคิดแล่นไปเด้อ นั่นแหละ แต่ว่าเฮาบ่ได้เกี่ยวกับว่าเทศกาลนั้นเทศกาลนี้ งานนั้นงานนี้ บ่มี มีแต่งานหยุดคิดปรุงแต่งอย่างเดียว พยายามให้ทุกคน แนะนำให้ทุกคนมาฝึกเอา หลวงพ่ออันนี้ก็ได้แต่บอกเด้ เฮ็ดให้ไผบ่ได้ บ่สามารถสิไปละกิเลสตัณหาให้ไผได้ บ่ไปปราบมารปราบ ผจญอิหยังกับให้ไผได้ บ่ไปป้องกันอิหยังให้ไผได้เด้อ บ่ไปป้องกันอันตรายให้ไผได้ เพราะสิ่งที่อันตรายที่สุดน่ะ ก็คือตัวเจ้าของเอง เข้าใจบ่ล่ะ เวลาอกหักผิดหวังเป็นนั่นเป็นนี่ อย่าไปโทษคนอื่น อย่าไปโทษคนใกล้ อย่าไปโทษคนไกล ใจตัวเองนั่นแหละ อันตรายที่สุด ถ้าเฮาหยุดใจของเฮาเองได้ มันก็พ้นออกจากความทุกข์ทั้งปวงนั่น อ่ะ พอ